তানিশা, ও তানিশা। কিতা কও? বও, কথা আছে। আইজ একটা পয়লা রমজান, মাগরিবর আজানও তো বেশি দেরি না। তোমরা বাড়ি থাকি দেখি কেউ ইফতার লইয়া আইলা না, বাড়িত ফোন দিছলায় নি? না, আমার মোবাইলো তো টেকা নাই, 3 দিন থাকি আমার মোবাইলো টেকা দিছো নি? কেনে, এদিন তো 20 টেকা দিলাম, খাড়া খাড়া শেষ অই গেল নি? কোন দিন 20 টেকা দিছলা? ইটা তো তোমার লগে মাতিয়াউ শেষ অই গেছে। আমি তো সবসময় ফোন খাটিয়া ঘুরাই, 20 টেকা শেষ অই গেল না খাড়া খাড়া। আমার কিতা বাড়িত ফোন দিয়া মা বাবার খবর রাখা লাগে না নি? ইতা খবর রাখা বালা। অউ 20 টেকার হিসাব কিলাখান লইরা, এরলাই তোমারে অত কিপটানি বানাইছইন রে সোনা। কই যাও তে, বও তো অনো। ফোন লও, ধরো, বাড়িত ফোন দেও। বও অনো। রহিমা, ও রহিমা। রহিমা, ও রহিমা। জি, আইরাম। তোমার ফোন। আইজ পয়লা একটা রমজান, মান সম্মানর তো ব্যাপার স্যাপার আছে ইখানো। ফোনটা তাইন ধরতা পারে না। হ্যালো? হ্যালো, আম্মা নি? ওই বেটি, কিতা করে গো মাই? দামান্দে কিতা কররা? বালা আছি। তাইন ঘরো, বালা আছইন। কিতা রে মাই, কিতার লাগি ফোন দিছো? আইজ তো পয়লা রমজান, তোমার দামান্দরে ইফতার করাইতায় না নি? ইয়াল্লা গো মাই, তোর বাপে গাড়ি ভাড়াও মিলাইতা পারছইন না। খিয়াল তো আছিল বেটি তোর বাপ আইতা। আমারে বেইজ্জত করাইতায়, আর কিতা? ইয়াল্লা গো মাই, কিতা করবে, যারা আঙ্গিজ করিলা। আমরা আইজ পানিতে ইফতার করমু বেটি, আর ভাত সালন রান্দিয়া থইছি, নমাজ পড়িয়া খাইমু। ইতা হুনাইয়া আরো জ্বালা বাড়াইরায়, রাখিলাও অখন। আল্লায় কেনে যে গরিব বানাইয়া দুনিয়াত পাঠাইলা। আব্বা অসুস্থ, আইজ আইতা পারতা নায়। অসুখে আমার আর সময় পাইলো না, নায় নি? তুমি করি দিও ঘরো ইফতার, আমি বাজারো করি দিমু নে। ই কিতা কও? আইজ পয়লা রমজান, আমি ঘরো কততা বানাইছি, তুমি বাজারো করিলতায় নি, একলগে ঘরো ইফতার করমু নে। লাগতো না একলগে ইফতার করার, তুমি তোমার ঘরো করিলাও, আমি বাজারো করমু নে। কেনে হুনরায় নি? ফুরিরে মনে কয় দামান্দে ইফতারির বিষয়ে কুন্তা কইছইন। কিতা কইলো ফুরিয়ে? আমার ফুরিগুতায় মনে কয় শরম পার, তুমি তো এক জারা ইফতারি লইয়া গেলায় না। আমি কিলাখান কিতা করতাম কও চাই? আইজকে পয়লা একটা রমজান, পানি দিয়া ইফতার কররাম, বেটারে কিলাখান ইফতার করাইতাম? বেটার অবস্থা বালা দেখিয়া তো ফুরি বিয়া দিলামউ। বেটা কোটিপতি থাকলে বেটার লাগি আছইন, তুমি তো এক জারা ইফতারি লইয়া যাইতা আছলায়। আমি কেমনে কিতা করতাম? জন্মাইতে সময় মনো থাকে না, আর অখন কইরা কিতা করতাম। আজান অই গেছে, ইফতার করবো। আমি নামাজটা পড়ি আই। আইয়া চাইরটা খাইমু নে, আল্লাহর আওলা। আসসালামু আলাইকুম, প্রিয় দর্শক, ভাই, বোন ও বন্ধুরা, আমরা আজকে প্রচার করলাম রোজার ইফতারি নাটকর প্রথম পর্ব। জানি না কিরকম অইছে, আমরা আশা করমু আপনারা কমেন্টো মন্তব্য করি আমরারে জানাইবা। আর আগামী পর্ব 3 রমজানে ইনশাল্লাহ দেখবা। তো আমরার চ্যানেলটা সাবস্ক্রাইব করি রাখবা, ভিডিওতে একটা লাইক দিবা, আর অবশ্য তো আশা করমু কমেন্টে আপনারা মন্তব্য জানাইবা।